안녕하세요. 옷을 요리하는 이재희예요. 여러분께선 어떤 색의 티셔츠를 가장 자주 입으시나요? 검정이나 흰색인가요? 저의 경우는 검정이나 흰색을 가장 자주 입습니다. 기본이니까요. 그런데 말이죠. 검정과 흰색만 입다 보면 재미가 없어집니다. 지루함이 찾아올 때 손이 가는 색이 네이비 블루, 다시 말해 감색 또는 군청색이더라고요. 네이비 블루는 어두워서 검정 같은 안전함이 있습니다. 그리고 검정보다 밝아서 덜 칙칙합니다. 한마디로 그윽한 멋이 있는 검정의 사촌이랄까요? 네이비 블루를 만난 티셔츠는 신기하게 좀 덜 캐주얼한 느낌이 듭니다. EJ의 감색 티셔츠로 이렇게 준비해봤습니다. 네이비 블루 티셔츠의 첫 파트너는 흰 바탕에 줄무늬가 젖은 플레어 스커트인데요. 이 치마는 8년 전 홍콩에 오자마자 자라에서 산 건데요. 신축성이 있어 아주 편하더라고요. 형태가 딱 잡히는 점도 마음에 들어 망설임 없이 집으로 데려왔죠. 고무밴드 허리가 조금 느슨해져 벨트를 해야겠기에 빨간 줄이 들어간 캔버스 벨트를 해줍니다. 길이가 길어서 몇 번은 돌려줘야겠더라고요. 줄무늬와 잘 어울리죠? 캔버스 버클 벨트는 산뜻한 감과 편안함을 품고 있어 은근히 잘 차게 됩니다. 기다란 벨트의 끝자락을 빨간과 네이비 블루색 실을 감은 옷핀으로 고정시켜준 모습 보여드릴게요. 핀 보이시죠? 동대문 액세서리 부자재 상가에서 산 핀인데요. 오늘 활약상이 완전 돋보이네요. 네이비 블루와 화이트 사이에 빨강이 놓이니 중심점을 찍은 느낌입니다. 다음 액세서리는 빨간색의 작은 스카프인데요. 묶은 머리에 둘러줄 거라 좀 이따 착장샷을 통해 보여드릴게요. 신발도 리딩 컬러인 빨간색으로 골랐습니다. 빨간 신은 단화와 힐로 각각 하나씩 장만해두면 좋습니다. 차림을 단번에 살려주기 때문이죠. 가방은 네이비 블루로 들어주고요. 제 일상백입니다. 가방까지 빨간 걸로 하면 노후 균형감입니다. 빨간 신이 확실히 쾌활한 맛을 주죠. 빨간 줄 캔버스 벨트, 머리통 플레어 스커트와 어울린 네이비 블루 티셔츠 룩, 편하면서 우아한 것 같습니다. 네이비 블루는 붉은색 계열과 잘 어울리는데요. 이번 차림에선 연어빛 오렌지 컬러의 스판 치마를 매치해봤습니다. 히프를 덮어주려고 흰색 톱을 입을 건데요. 티셔츠 밑으로 고개를 내미는 흰색 옷자락은 청홍 콤비에 낸 조그만 창문과 같은 것이라고 생각하시면 됩니다. 팔찌는 빨간과 밤색, 초록으로 구성해 여러 개 찾았는데요. 옷이 심플해서 여러 개 해줘야겠더라고요. 귀걸이는 치마색에 맞춰서 골랐습니다. 마침 비슷한 색의 술장식 귀걸이가 있어서요. 오리엔탈 드림이라고 이름을 붙여줬죠. 연어빛 오렌지가 전 동양인에게 참 잘 어울리는 색깔 같습니다. 신발은 흰색 톱과 장단이 맞게끔 흰 운동화를 신을 거고요. 가방은 작년 서울에 갔을 때 에몽에서 조거 팬츠를 샀었는데요. 그때 넣어준 천가방이 예뻐서 외출용으로 종종 씁니다. 크로스로 매면 쿨해 보이더라고요. 네이비 블루 티셔츠, 흰색 톱, 연어빛 오렌지 스커트. 이런 조합 처음인데 생각했던 것보다 괜찮은 것 같네요. 예쁘게 스포티해 보여서요. 많이 걷는 날 이렇게 입어야겠어요. 마지막 차림은 격식의 무게를 좀 더한 버전인데요. 베이지핏 레이스 스커트와 같이 입어봤습니다. 네이비 블루와 베이지가 또 운치를 선물하는 환상의 커플이거든요. 격식의 공식엔 겉옷이 끼어야 제멋이 나는 법이죠.
피스타치오 그린 빛의 얇은 카디건을 걸쳐주었습니다. 연초록을 곁들인 이유는 시크한 네이비 블루와 베이지 듀오의 사랑스러움을 불어넣어주고 싶었기 때문인데요. 화사해지는 구석이 있죠. 팔찌는 양쪽으로 나눠서 찰 건데요. 한쪽엔 파스텔 톤의 비즈와 스톤 팔찌를 찰 거고요. 다른 손목엔 다양한 그린과 팥죽색 마노 팔찌를 시계와 같이 해줄 겁니다. 옷차림과 팔찌색을 맞춰주었는데 느낌이 잔잔하죠. 귀걸이도 그런 엉병스러 같고요. 파스텔 톤이라 길어도 투명감이 어려 있어 돌출되지 않으니 튀면 어쩌나 하는 부담은 내려놓으셔도 됩니다. 신발은 네이비 블루 가죽 샌들을 신을 거고요. 백은 러블리 무드를 고조시키는 진주 장식이 달린 클러치 스타일로 들어주었습니다. 이상 연초록 네이비 블루 베이지로 구성한 티셔츠 룩이었는데요. 같은 어두운 색이어도 블랙이었다면 이런 감미로운 필이 안 났겠죠? 진주 장식백으로 여성스러운 힘을 강화하고 네이비 블루 나무굽 샌들로 편안한 시크함을 연출해봤습니다.